부인이 드세요. 엥? 비양도 뒤에서 빛난다. 장 보러 왔어요. 네. 뭐 먹지? 막걸리를 사러 왔다는 사실. 안녕. 마라샹궈와 물만두, 들어왔을 때 불마장면. 마음이 칼로 잘라주세요. 와인을 부수러 왔다. 와인 타임. 퇴근을 했습니다. 감기 기운이 있어서 고기국수를 사왔습니다. 생주 유튜브 보는 중. 홈나들이 산책. 살을 좀 넣는 게 낫겠네?
내 고양이 저기 떨어졌다. 띠리링. 냥. 우리 밴드 아저씨님하고 아, 메론도 맛있겠는데? 김우추 누나 다리 위에 손을 이렇게. 오뎅을 넣어줍니다. 파도 넣고요, 오뎅도 넣고요. 다 넣어버립니다. 주르르르르르. 오메기 막걸리. 그리고 새로 나온 술. 한라산 거네. 한라산. 아, 그때도 그 말했다. 퇴사 파티를 가고 있어요. 에이씨. 귀여워. 진짜. 이제 왔다. 친구가한테 그랬대. 빨리 진짜. 오케이. 써놔. 직추가지 퇴사 축하합니다. 귀여워. 가지마. 양꼬치 이쁘다. 귀여워. 양꼬치 먹으러 가요. 좋아 양꼬치. 양꼬치 좋아. 샀어요. 만닝 다녀오겠습니다. 오늘의 만찬. 고사리를 따러 갑니다. 여기 옆에도 있다. 나비가 우리 인도하고 있어. 오, 나비 짱 많아. 진짜 멋있는 고사리를 발견했습니다. 짠. 짠. 민트 초코 고사리입니다. 따보겠습니다. 질기게 생겼어.
바닷물을 만들었어. 줄기부터 데쳐줍니다. 호로롭게 먹을 수 맞아. 있거든요. 다음에 시내에서 봐요. 그죠? 근데 식당에서 먹고 얘는 다 안 들어간대. 최대한 넣어봐. 난 몰라. 따라따라따. 김우쭈. 여기 있어. 춥다. 안에 양념통이 있어. 미쳤다 미쳤다. 이거 하려고 답하긴 했어. 아 그럼 그럼 장작해야 돼. 네. 다 파밍해. 우리 파밍하자 뭐. 나무 파밍. 다 파밍했네? 고량도 먹네. 아 끔찍하다 끔찍하다. 연맥으로 오고 있어. 검색. 개같다 개같다. 나도 처음 먹어. 이거 아까 놀래서 어디다 던졌는데. 이 순수대로 서열인가 봐. 막 이랬어요. 아. 그러니까 그게 좀 지향점이다. 천재들 사이에 진짜 웃기다. 파이를 손질했습니다. 빡빡한 부분을 다 뺐어요. 나무 같은 부분. 비주얼은 요상한 고사리 무침. 스페인에서 사온 꿀을 뿌려 먹고 있어요. 집에 들어가자. 소식 볼게. 응. 여기 로고 있어? 몇 개 먹을 거야? 4개만 할까? 응. 아래. 예쁘다. 어쩔 수 없어. 에?
있어요? 어쩔 수 없어. 어쩔 수 없어. What is that? 이거 짠. 그다음에 양쪽이 달려있는 가인에도 난 진짜가 아닌 거 있구나.